厲害啊！各位聽眾，去講，佢在反正都太少啲，反正佢嘅電報，但係我食啊下晡頓。我食 supper。我食下晡頓，毛毛菇食 supper，490。我佇聽人食物件咯。不都買用聽人報，了490 fasting。OK，歡迎阿偉，我係紅紅咧，就就學紅講故事。這禮拜咧，我特別嘉賓介紹先，特別嘉賓咧就是，因為攏無 video 個了嘅啊，杜蘭毛毛菇。有啊，有啊。人家無 video 哦。毛毛菇個 video 看了。來看咧。啊，開了。嗯。 OK。哇，毛毛菇 sexy lips 你看者開啊。 DSL。毛毛菇。喂。誒？咩？嗯，可以看到啦。毛毛菇到啊，誒？啊，這邊看到你啊？出聲話毛毛菇。 Hello，hello，hello，testing testing。毛毛菇咪坐到嗰邊格啦，呢 relax 一個按呢，按呢按呢頭家 style 這個。啊，呀啦。你想到 spring chicken 是啦？一啲一啲 collect 掉 stem 看過幾個 spring chicken 會使 stem 我有62隻。我個62隻 spring chicken。一隻。多多隻，伊伊成啊，佢識食呢。一個。這個應該細細隻呢。細細隻呢？誒。伊是鵪鶉的呀？毋是鵪鶉啊，伊是 virgin 的雞啦，伊出世了伊阿個teenage 按呢款爾啦，無相共過啦。 Tapi tapi 伊個 size 是鵪鶉的大。較大，更加大。嗯。嗯。 OK，來換話題。咱講啊，其實欲講啊，叫人尪公，叫人尪公咧，咱免講啥講，就是講就是 facts 叫人尪公的，嘅 facts。我是欲知講，這樣就是唐人曉，阮是有拜叫人尪公的無？因為大部分咪是啊，有去拜啊，或是平時用是去買物件，就是迄個你的你的園區那邊啊，有一個叫人尪公，阮去拜嘛。所以欲知講，你去拜叫人尪公的時，你知關係佮叫人尪公的物件是啥物物件？咱按怎會拜叫人尪公的物件？嗯，你是講伊的拜法，抑是抑是這是 recognize 這個尪公？嗯，你直直有的嘛？咱厝那邊出來直直有的啊！你再講到內地，我明你厝那邊有叫人尪公啦。嗯。啊！我捌聽過，這聲叫人尪公是到底伽馬後尾，毋知攏知無？嚇，有咩？啊，有咩？伽馬後尾是變老肉爾，我會知。咩？伊毋是後尾變，伊毋是後尾，伊是我那邊變。 Times Square 隔壁。啊，Times Square 係咪嚇？ Times Square 隔壁嚇。嗯。攏知哦。嗯，知知。對。咩咩邊？毋知。攏知啦類呢。 Anson Road right？彼邊嗰條路叫 Anson Road right？知咩路？毋是啊，毋是 Anson Road，毋是啊。講打伊個所在，我袂記伊個名是啥物啊。我知道我欲坐，我坐 taxi 去，無，我坐 Grab 去，彼个叫咩？Hin Bus Depot 彼邊，有玩過。然後伊叫人家 driver 講，哦，這樣叫人家講真聲的講。嗯。唔，伊是蝦米的呢？伊是蝦米單位咧？毋知喎，無相的咩？啊，無相的，有咧，伊是來一個人按呢款的咯，一個人哦，伊無相，伊無相，伊出現的時無相線，無相線，叫人講無相線。哈哈，你講下有咧是，有咧是像 Ganesh，Ganesh 是像啊 elephant 的嘛？嗯哼。哈，對對對，哈，了有一個是 cobra 的咯。Cobra 是 Shiva。哦。啊，我毋知名，特別我會認伊啊。咱福建話毋知有家己名。咪是說講無。有人講，咱咱上我毋捌聽過唐人講干的，是人唐人較就是講彼個阿笑的，人講笑。笑神。笑神。嗰一個咧，Hanuman 咯。啊，Hanuman 伊個狗的。哦。 Hanuman 咪成個王嘅，成個王人嘅係個孫悟空啊，肯定。仲係咩孫悟空啊？老狗的。啊，Hanuman 是啊孫悟空啊，肯定。嗯。嗯。了，特別彼個暗暝是有無相的，尪公到底咱們有幾若日無相信的尪公？嗯。有。伊有講，伊我會記啊，有講個人個尪公有好有歹的咧。有一個想講是講你去求伊物件，你都欲還的就。哦。我會記，我袂記得這是 school time 的時，我會記我的 classmate 講有禮袂使亂亂拜，講你共伊求物件哦，你都欲還的哦。你無還哦，伊會來舉命。哦。我袂記，毋知佗一個啊。唔當然咗，當然那是講大部分，佢是講迪巴巴利。咱講講講，講你袂使講。哦，迪巴利拜佮大部分咪無相的嘛，毋是咩？啊，無相的，無相的。咱講係話咪無相啊！我淡仔昨昏時我寫你跟人講是啊，這是你問還是白搞你問？跟人講啥物嘛？還你問到 Facebook。啊，我看你寫蝦米吉靈啊，尪公我想可能啊是伊個 K E 蝦米啊，你寫KIA 蝦米吉靈啊，所以靈啊，就是吉靈啊。靈啊。 Because 我 spell 是咧台灣 spelling 啊，吉吉嘛，吉是寫是吉來吉吉吉靈，吉靈佮啊啊嘛是係咪吉靈一本啊吉靈啊，按呢係啊無樣。哦。即吉靈啊吉靈啊，可能啊，所以吉靈啊講嘛這是無相無相嘛，所以你使講過了，你是袂使講過講，袂使講講。 Multitask。哈！你是講這正吉靈講是咪講 multitasking？嗯。因為特別做落接落嘅時候，我只這物件做時，我就講，哎喲，吉靈講啊嘛，做袂負責這物件欲定啊。嗯嗯。佢都喺香港有一有有有一個啊，這是手尪公咯。本的嚇，無你無感覺到咩？伊人的 temple 的 rooftop 真正濟仙的。嗯，啊，這仙是啊，係日本有的咯，這是講爸爸人，個了，阮佇內面個了。喂，佢你吉靈尪公這濟，伊有這濟，伊會出仙變做這濟仙的嘛，無相無相的形的嘛。我敢若會記講，吉靈尪公的roof 哦，真濟牛的 lembu。哈。哦。哈。嗰牛是啊，holy animal 嘛。把伊，你無感覺到伊牛，敢若是無徛死其跤，敢若睏著的咩？敢若坐著的。哦，啊，敢若坐著的，rest 掉的哈。唔可能無做工的係穿的，毋是啊？欸，我無注意看著，按怎你知？敢若坐著的無，我無注意看。伊的牛敢若坐著的。啊！我毋敢。你講，我近擺過的時，古早啊，我都無注意喎。水咯，有水幾幾間，了有水啊，喂，有蝦米 animal 佇頭頂，那個咧真 relax peaceful 的個了。嗯，伊牛個了是藍色的，我會記淺藍色的。嗯。哦。你啊，我未看，咱講吉靈尪公先，吉靈尪公暗，尪公暗，按怎啊？攏想著吉靈尪公暗是按怎？真正清氣。真正清氣，你入去的時，你頭下，你入去行的時，伊塗跤是真正冷的。嗯。啊，伊規個 environment 不是啥個樣開著 aircon 按呢款冷冷涼涼的。嗯。真正通風啊！啊，真通風按呢款。清氣我會有影清真清氣，用逐逐擺特別灑，就是灑灑，用特別成個，用成個福西尪公的位吼，特別真真真清氣的。啊。成個我朋友。啊，你就行入去咯，行行行了，OK，伊就有大仙，大仙咧，before 伊到伊大仙的時，伊就佇有彼個籤仔佇頭前。哦，籤仔係花的吼。無，毋是啦，成個彼個 Neptune，彼個。啊，我知，特別毋是吊咧花殼就對咩？雕花殼咩？我未記，我知講伊有放三粒物件。欸，特別啊，咪講咪講到內面一個，咪講外口外口係形成，咱講外口形，咪放咗只其實。真係最 statue 哦。較濟是只隻色嘅嘛，唔是咩？嗯。嗯。我伊予我的感覺咧，伊的廟是無厝頂的啦，伊厝頂頭頂敢若擺真啊濟物件的。毋是厝頂啊，伊的燈幕啊，你知伊的伊的廟的燈幕吼，伊是一個頂頂的燈幕吼，頂面真正濟 figurine 的，真濟牛的我會記。你外口係人講個邊有？對啦，伊廟伊廟的外口彼個燈幕嗰邊哦。伊卡哦嚇。欸，不知你閣叫 Alex 翕相影好啊嚇？會使，欸，真正係咪咗，John？我頭擺共伊講爾嚇，你一去到 supermarket 啊，弟弟，哦，阿 John 愛這個，伊共你 step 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 咁樣。哦，應該有心嘅。啊，你講我共伊講，你愛看 temple 嚇，伊就節目都記啊嘛仔。問佢掉地啦，你問佢掉地，咱無呢早放，你話慢慢來，你共伊講。你講有出門看到更眼講得翕正，肯定。我應該是特特去去去做工無看到。咩啊？我去我 office 我在那當啊。嗯，在那當個跟人講啊。有，新加坡在那當有一個一個出名的跟人講，逐逐日無人去的 tourist。嗯。 China 當的隔壁毋是 Little India 啊？哈？China 當的隔隔壁是 Little India 哦，佇新加坡的。毋是啦。Little India 較遠啦，Little India Jalan Besar 那邊啊，布吉薩 Jalan Besar 嗬，Little India 啦，Jalan Besar 咧係啊。啊對，Jalan India 到那邊，Little India 到那邊較無相位。嗯。欸，我講我去外面，一樣誒，個人啊，actually 我上個是毋捌去個人講。你去，你會感覺到伊有大門，但伊無停嘅。伊開開嘅係通風嘅了嚇。你有伊予你一個感覺吼，伊廟予你一個感覺就是四個 pillar 一個悶悶啊，彼個感覺。哦，你想一個伊無無無頂頂啊，彼個咯，無無無壁無壁。啊，無壁，反伊予你一個感覺就是，你行入去的時候，甲了用 pillar 了一個悶悶啊，彼咯。嗯。通風啊。我毋捌去咋，我毋捌去過跟人講啥事。美國無咩？我會記我細細漢的時有去過，彼個 feed 彼個 baby elephant 啉 milk。啊？伊有一個，伊有一個啊 date 哦，啊，你去毋知蝦米蝦米 festival 時啦，敢若彼個 festival 哦，你飼彼個 baby elephant 彼個 statue 哦，啉 milk 哦，伊個會啉的。哦，我會記我捌聽過。啊，了 normal days 哦，你舉 spoon 啊，可能係 milk 哦，伊無無啉的，伊袂熟袂啉的。那伊個伊個 baby elephant 是腹肚的啊？啊，腹肚對。所以用講的 scientific 講有可能是 porous 的關係，佢 pores 啊，伊熟，but then 你按怎 explain 哦，only 彼個 date 伊才會啉咧，伊才會熟咧，other date 伊無熟咧。真看過 explain 哦，這個物件。咱捌去，咱捌試過，我就是咱捌去試過跟人講，啊，捌試個 elephant baby elephant。試 elephant 是無去個人翁講是有啊。哦，這試個，主要是啉牛奶。嗯，毋知啊，我是無試過啊，我是有去個人翁講，因那時是我的媽有一個個人朋友啊，等伊的查某囝是 wedding 嘛，所以哦，我到底係朋友做教應。嗯是。你是毋是去時嚇？咱一路頭骹，咱就是一個，佢是叫咩？然後伊個伊個師傅。三米。啊，三米三米嚇就。啊。然後伊共念念問下你曉？嗯，念念。因為我見伊伊伊個成個攞條一條線，佢來拔起來呢嚇。啊，伊個 bride 佮 groom 拔起拔伊個線佇伊人的 fin 查理啊，啊，查理啊，伊個查理，then after that 是食 dinner 了。就就佢電腦係快。我袂記得真係久了。欸，你食真係是做頭卡位係見住曉？嗯，是是無，我毋知是 traditional 還是 modern 的，特別伊伊個我人是暗暝外口有設一排的上加個人仔食的 buffet 咯。哦。好食咯，當。唔知我愛啊。嗯，好食咯，伊 mutton 好料，我同你講。我愛我就去食個人家 food 啊嘛啦。我睇到嘅時候就嗬，個 realize 就嗬，因為 Indian 教𪜶到 temple 裏面的嗬。啊。因為連我都感，都感覺到別個 race 都無誒。哇，Christian 呢，無是入 church 啦。哦，Muslim 咯，Muslim 到 masjid 裏面嗬。 Muslim 有到 masjid 啊，我唔知。樣樣成是，樣樣成是成講，你知阮唐人嘛有彼个聘禮啊。樣 Muslim 聘禮的時是到 masjid 裏面。哦，對，就是特別有 imam，伊就到 imam 會做的。啊，伊家伊家 imam 彼邊來家人到邊傾訴，學幾類學幾類啊，反正。樣傾訴就到 masjid 裏面。嗯，樣是成個 engagement 的，可能。啊，特別教𪜶，Christian 到 church 咯。了，佮 Indian 到 temple 咯，Muslim 嘛是無到無到 masjid 裏面教𪜶，樣嘛是到厝，到厝出門的嘛。嗯。誒，你講得幾樣講？OK，我個人講啊，誒，我而家毋捌去啊，但我 try to 想下，我捌去個人講，上個是毋捌去，我不過外口會看，我毋捌入去個人講，maybe 無無機會去到。啊，你對對那是，坐落去，坐落去。誒，邊個邊你去個人講面就會看，按怎樣樣樣無想講，你自己時去，咩會使去咩？會使，你會使去邊拜拜了啊，bless 啊，I mean 可以叫伊啥物 bless 啦，嗯，啊，香水香水。哦，誒，等落等落邊人等落第水的，個人講，你大間是第水，像欲帶 tourist 啊，你到 India 啊？到你到 India 呀？邊人嘅你到 India？有咩？有有有龜咩？龜，樣叫龜啊，龜。應該應該有啊。娘娘龜是個人龜。龜龜龜龜龜龜。龜龜是個人話來啊？嗯。我叫人雲南是叫龜咩？啊。雲南話叫龜。我是 botanical garden 的啦，彼邊路頭位彼個。哦，門記。嗰個 tip top tip top 彼邊位的啦，佢一間爾啦，細細間。哦。邊頂說是無多多間的，無多多，成講誠出名的可能廟哦。邊頂說是，較濟是阮彼个 Buddhist 廟，無就是無就是彼个泰國廟。印印度廟說是無廟。嗯，無啦，緬甸有，緬甸有幾若間大間的。我想欲去，成水水的，咱使去 visit 定，帶我翁。啊，會使，啊，行行，啊，伊伊後尾有通食濟。哦。嗯，伊予你 free lunch 食的個。哦，free 個。啊，free 的，free 的，free 的，上個是逐逐禮拜五 evening。嚇。我知彼个彼个啊，Sikh 的啊，彼个包包頭嗰個。哦，Punjabi Sikh 嚇。嗯。白星。哦，Singh 啊，Punjabi 嚇。伊啊，毋是 Singh 喎，Sikh 啊，Sikhism 啊。啊啦，Singh 啊。上嘅啊。樣嘅啦，Punjabi 咪識啊。誒誒，Sikhism 的樣一個 charity 就成個飼予人食，這樣樣只只要緊的嘛。要 strong 啊。嚇，特別予人食個，一擺特別人不得要予人食，予人食。了 OK，等陣了個有吉令人講，你講你去去到了時，若是講我欲去吉令人講嚇，我欲去 visit 呢，使哦，使就是特別去拜。誒，會使。會使。伊無是成個人嘅唐人廟的款的種，伊成個人嘅唐人廟的款的，成個哦，你使食啲款的啊，會使的哈。啊，比你買入去都買買穿鞋入去啦，of course 啦，入去都買醬啦，買四川賣賣臭話啦。係啦，買撲嘅。莫破病，莫破嘅，我莫破嘅，莫破嘅，你就哎呦，你看，哎呀，啊，袂使啦，你看啦，你都欲尊敬啊，你欲去respect 伊樣誒，係啦。對對對對對，我第一暑假看個人家，伊人尪公吼，伊人有一個拜尪公的時，哦，迪巴巴你的時，伊人做彼個塗跤的花。哦，哦，kolam，彼個 colour 哈，就吼吼，係咯，放一隻 colourful 的，我真正暑假看的喎。哦，啊，這個 video 個無去啊，你？啊，無咩？嗯。你知我感覺下咧吼，哇，該該食點聲咧，after that 閣一下又無去了。啊，因為 actually 有意思的嘛。哈，有意思的，嗯對。因個了是成日講，人嘅物件個了啊，因特別用這個 nature 的嘛，from the earth 的嘛，是either 是是米啊，還是沙啊，還是啥物？因呢咧吼咧，用幫忙咧做做做，是講這世界物件個了是暫時爾咯。你無插落好物件，無好物件，水的物件，無水物件，可能是暫時就就搶走，可能都是無去的。所以你會使食一點聲吼，你會使去做做個了水水好，特別過啊掃個了無去的，那意思是講，那成個咱的人的命生活安咯。我看到了看樣去做，哎喲，那水一下一下就無去了。嗯，我是食濟，我我啊，當時佇巴巴里時啊。嘛是人做咯做咧，是講哇，這陣咧水是無去啊，人 explain 講做咩事，這是 temporary，伊這成日講當暫時物件，本是特特別會曉會會使 appreciate，免講成日講特別逐項物件，講特別老久久的。哦，哇，你有你有 study 喎，人人問咯，是問咯，有時講 temporary 物件，冇有 beauty 咯，beauty 免 permanent 個了。嗯。了了，OK。另外在你有彼个花咧嚇，花跟人講這是花嘛？哦，伊個蓮花。我拜無去拜是咱一般三攤買啊，伊一包一包。哦。花的。一蕊一蕊花。色花。哈哈，色色花是拜跟人講的。啊，大都講，你是大都講。長人有用喎，長人本有用喎。 I think 長人是拿來放水。啊，OK，等我問人講，長人按怎拜跟人講？兩支手上加按呢款，合咯，合隻手咯，嗯，啊是啊。哦，有時是無用香的，這是。用香是佇厝拜才有用香。哦，用點彼个香呢？嗯。哦，香哦，好料咯。嗯，伊只拍伊 jasmine 的味還是啥物味啊？啊，我我一個啊，我一個當去也你。哈，你有一支物件可以拆掉呀？我是哈拆掉了，伊會困掉的。好好好，一斜斜嚇，一斜斜。無我我我 horizontal 的。好。我也這個你看，那個伊攞你看，我攞呢是original 我買 from 彼個 Indian 的 store 的，了伊是伊是領特別的話啦，伊就像瓜茶按呢款。嗱，OK，這這看著。哈哈哈。 OK，了伊是來空個了咯，所以你來開起來。啊。開起來，啊了，是吧？啊了，伊的香你就插佇邊仔，正有一個空的咯吶，看著這一個空一支物件。啊哈哈哈。啊，你若插落去咯，你放掉哈，困掉咯，啊，你冚掉咧，伊就出了咯。哦，所以你點了可以退掉。啊。因為伊頂面有空有空，所以香伊旁邊會出來。對。你看到伊煙咧出來啊。啊，這是。欸，你伊袂燒咩？伊茶。會會會燒會燒，欸，這個鴨有做啦愛無？有。有啊。青色，嗱，青色。伊香啊。你香烏色的這是。嗯，等我舀出來，真正香，我買著這個真正香，伊 jasmine 真正重。了你點了吼，伊規間厝吼，真正 relax 的，嗱。烏色的香。啊對。嗯。較價淡薄，較價淡薄。較價。啊，係較價淡薄，哈，這邊對。哦，你有咧，我的朋友的是伊拆掉，伊拆掉咧，伊有一支伊的棒本是長長，特別伊拆起來咧，咧伊會接伊會接到伊護的咯，伊會啥，伊會壓會收，伊會咧一塊物件會收收掉伊的護。係啦，嚇，我這個本是想咯，伊伊伊伊護嘅了，架樓啲下骹位爾咯，伊伊成個內面有一條龍崗的嘛，你看。我說你下是你拆，你會拆掉，你拆嚇當然。你聽是你係規支可以困了嚇。嗱，example 啦，這個我燒過了，這支物件我燒過，嗱我插正嗱這支一卡咯，到你啊哈放落去咯咧，這有一個空間咯，拄過去了咯，你就喺長長了咯。你是可以困掉啥？困掉很難。啊，可以喺困掉。你伊會香就燒，伊袂燒到你炒的鴨咩？袂袂，伊伊拄拄好調調中央，伊 design 中央的。你看伊伊掛是咖啡嗎？嗱，看到。哦，所以就哦，用咗成個過炒。啊，係啦。這你做印度咩啊？印，無無無，迄個吉林那板山。哦。啊啊啊！佢去看到，啊，欸，真正趣味嘛，啊，買來點了，欸，真正芳哦，真的真的，你阿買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 。我買。呢邊上重，我無咩是夠味。欸，毛毛菇，你買真係好，你前日面買，你等前日 airport 咩？無啊，我我甲你講，我買 Bosch 嘛。啊，對對對。我實落，等下我看者，你怎會？你是 in ear 無是啊？哦，無哦，對對對對，有頂到你予我看。啊。啊，哦，我暑假咯，我甲你講，我九月暑假。嗯，一分錢一分鐳。啊，攏有影吼。嗯，一分錢一分鐳，有影是。了 OK，但我講到啲吉林人講，嚇，但我咱講吉林人曉，了啊，吉林人講去，你說咱去學欲去學習吉林人講，特別按怎特別做啥物呢？去教明，啱未啱未位，按怎拜呢？無規個，伊無規個，用徛條爾，無規個。嗯。哦。啊，啊，啲邊喺徛條，啊，了就念念念，按呢款了咯。你按怎念，你都袂曉念吉林人經，吉林人經哦。免的啦，咱家己用講啦。啊啦，multi language 嘛，啊。用阿毛會使了啊。啊。用應該是 translate 了。啊，auto translate，伊上個是有點一種的共文言啦，我伊無袂記來講啦。啊！我會記用時有點火，伊火的，伊火的，你手行按呢按呢嚇。啊，哈啦。哈，行嘅喺你鍋裏邊，哈哈哈哈。你是煙啊，是 maybe 是煙嚇，你食食伊煙了，洗裏邊，食你煙咧掃裏邊啫。係咯，係咯，係咯，成個有淡薄影響按呢款。啊。一種捌看過。啊。哎了，喂啊，攞會特別啊，攞在彼個啊，吉林人講佮賽爸爸無相啊。賽爸爸。賽爸爸啊。你隻手按呢款。賽爸爸講賽爸爸是 block 下你 ring 嘅。賽爸爸伊摸伊摸伊頭毛 afro 啊。伊上個啊你嘅 afro 啊。哈哈。你到 A 下邊響 block 一個 ring 響出來啊。誒，伊就講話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 ，到 A 下邊響紅一下踢一個 ring 出來，響條賽爸爸。啊咩是 ring？啊咩是 ring？啊你手指啊。哦。啊！伊伊毋知，伊講話講話講話，伊紅一毋知 break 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 係咪紅一伊手轉轉轉，響條伊紅一伊手的手係一個 ring 啊。我講聽者，我一個朋友是，我應該問我朋友的。我朋友伊有伊有房間，伊有下。伊會跟人講啥物？伊一個小鷹對，賽爸爸的小鷹，伊賽爸爸的小鷹奇怪啊！伊會出，伊會出成個成個咧糊呢，係無？伊是 ash 呢無？你燒伊燒伊 ash 小鷹有時會出呢一點一點一點的糊咧嚇，伊燒起來伊糊呢，係無？講知啥物哦？我好像笑到呢。伊。伊講是，我頭頭想講是伊會用點香的香加落來的香糊啊，啊比無伊小英會出呢糊的無？嗯，攏捌聽過哦。毋捌啊。伊相影 already 舊啦，係糊啦。伊無，伊個是伊伊相影是一個 frame 啦，玻璃 frame 咧，伊到底玻璃外口伊會出來糊的喎。 Dust 係啊，dust 咩？伊個毋是 dust 喎，伊是一直成個成個人燒香的糊，係咯。等我隨佢 internet。等我隨看，真係有 internet。I just spell 賽爸爸，成隻 spell。 S A I A B A。嚇，賽爸爸是咩？SAIBABA。哦，嚇，喂喂喂。賽爸爸。我會記伊是穿衛衫的。啊，Holy Ash 啊哈。How do Sai Satya Sai Baba followers make Holy Ash？哦，maybe 是 make 嘅嚇，等我看，maybe 唔是自己出來啦。Cause if it appear on the 啊，那那，OK，等我睇我聽。你講我媽係啊，是一個賽爸爸嘅 devotee。devotee to 啊，devotee that cause the vibhuti to appear on picture. 賽爸爸 not limited to him only. 哦，別個冇誒，別個人講冇誒。哦，是是，but even honey and piles of rice. I remember wiping honey off pictures as a small baby. 嗯，唔知係咩喎？特別有影啦。所以伊是當伊是當機來嚇，還是啥物？啊，賽爸爸係你是講？嚇。是薩蒂亞，薩蒂亞係咩？薩蒂亞係咩？薩蒂亞是成個，樣是樣係個另外人講誒，只管的，個另外人講誒誒誒誒啥物呢？那一定曉。嗱嗱，我我揣下，Is it real that vibhuti comes out of Sai Baba's photo? Usually vibhuti people claim has accumulated on the photos of deities turns out to be dust or ash from burning incense sticks 啦。Scientific explanation 啦。特別我不看過咯，我唔敢問啊，歹勢啦。Because 一條就啲伊小影嘅位嘅，一出來是就啲小影，伊就啲小影嘅玻璃位就對啦。你我唔係聽過咩？你唔係聽過咩？我老爸有捌共我講過伊個故事，但是我袂記起了。我是家己感覺就講，你小影爾嘛，按怎愛去去 pray 共伊咯，按呢款爾咯。嚇，伊個是一個 human 來喎。你毋是 pray 共伊小影咯，伊是成日講你會記的呢。哦。 True 啊。哦。你對嘅，可能唔知，唔知我特別問我一個 friend 啦。我 friend 個。但是係故事。嚇。特別賽爸爸是唔是 Hinduism 有？伊伊成個伊是是是一個成個神父呢？呢。薩蒂亞係薩蒂亞什麼意思？薩蒂亞，普通薩蒂亞啦。嚇？普通薩蒂亞。 Satya. Satya is a Sanskrit word for truth. It also refers to virtue in Indian religions. In yoga, Satya is one of the five yamas. Oh. Okay. 啊，那個一天呢，也好車的咧。唔知喎。也好車的。好車。嚇！伊火車過掉伊的鏡頭面的，你睇也。你是跟人講的嚇，還是？嚇，無人來喎。哦，哦，嗰隻查某的個我會記，印度才出名。薩蒂亞一定是成個 philosopher 可能。 Saint Christopher，哦。唔是 Saint Christopher，philosopher。哦，philosopher，我想講 Saint Christopher，哦，OK。誒，兩兩隻走去倒落去？嚇？全人呢？489咧？我佇這邊。哦，我睏去了。哦，無啊。有人會記無細漢的時頭一擺看著哥苓仔尪公有驚無？啊，講著 OK。我講過了嘛，我的 story，我的老爸，伊伊有有做一日的時，真正暗了，7點幾8點，了有一個牛車，一隻牛，伊有彼個 bell 啦，啷啷啷啷啷啷咧，後尾拖一個牛車咯，了有三米對著伊咧，伊的牛車內面有 statue 咯。啊，了有幾若個伊的 students 啊，白白漢行繞彼個 taman 啊，了就是我老爸就是看著了無咩咩走去買椰咯，伊是共共點椰的嘛，所以我老爸就去買幾若粒椰了，等伊來來了，伊就 stop 佇厝頭前位了，反正就彼邊 pray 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 了，伊就舉一個你知圓的彼個盤大大粒，你知啊？銅盤，銅盤，哈，銅盤，啊，伊就舉過來了，啥個 bless 你按呢款啦，啊，bless bless bless 了，so 你舉怎啊？你舉你下到啲擺到啲頭前啊？掂無咯，掂塗跤。你就等伊來一個掂，還是掂掂一個來？來了個掂，等伊來咧，stop 佇咧頭前啊！你掂可卡可追出來啪呢？啊，啪哈啪啪啪啊，按呢款咯。幾粒？啊，了三粒，我會記。你知你也是個咧，做做啥物啥物事特別掂嘢，毋知？毋知哦，啥物事？我嘛毋知。我毋知喎，maybe 是伊人的 way to pray 咯，應該是。是學晒啦，就是上個人，有人舉花去，人點一家，就是舉椰來卡吶。哈哈。所以你你你樣來樣，你知差毋多欲來啊，是來到大門的時，你就佇佇個大門的等。對對，哈。你禮拜門外口。哈，禮拜門外口，咧伊就停，伊牛車就停，啊，你就彼邊咯點椰咯，然後伊伊會三米就舉彼個銅盤咯，來來來，喊來。伊銅盤有花咩啊？有有就下花。哈，燈咧哈是。花啊，油燈油燈，佇中央有的，然後伊的 surrounding 成個是有 colour colour 的物件，我會記。它是花啦，我會記擺花，然後一種一種是花的 petal 係伊花的花瓣啊。哈。還是一類一類的花。淡仔。淡仔是色花。哈哈哈，應該是彼個啦。了了就是 pray pray 了。你有去哦？有一暝我徛頭前啦，徛頭前啦。你有去念，你去幫伊火哦？無無無無無無，我老爸做了，我老爸做了。了了，after that 做了，我無 blame 啥物物件啦，就是是有影是真正拄拄好，拜了，after that 老爸就出去做工啊咯，做工了到暗暝4點幾。我就規間厝 suddenly 有暗暝一個 call call 來，了就再講哦，老爸佇 Seremban Highway accident 咯，按呢款咯，哈，按呢款咯，我會記，就是講你講驚無驚，我是特別你細漢的時咧，食細漢的時，係咪來？食細漢的時咧，真是啊，老細時時看著哥苓仔，我是無，我是看著哥苓仔尪公係啊，我會記著講哥苓仔尪公看著啥物，確實是我過彼個啊啊，攏知彼個 Gottlieb Road 那邊欲去 water 咧 water 啥物啊？waterfall 那邊的咧三車路啊，忘記啦，依邊。啊。三車路那邊吼，伊嘛是有一間哥苓仔尪公，這是間爾咯，corner 啊，到底毋是 corner，就是咧三車路嘅咯。嗯哼嗯哼。我會記得呢，有陣時過嘅時下，大部分成日點嘢咧，我無咩 interaction 你我控教數，所以就少成起暗啊啥物，所以我本無我無講驚，我驚啥物？我驚毋是哥苓仔尪公，我驚是大部分會尖一支一支的，我驚。哦。啊。係你我驚。我搏當 steam 咯，逐逐擺我 internet 其實。哈，來。講就對，講就對。講到底我我我講，但係我講我是無驚咯咋，毛毛菇，我是驚是大部分咪是會尖鉗鉗鉗咧，我驚。哦，鉗甲食的。哈，彼個我驚，鉗甲食我無驚，我驚咧鉗伊喙個舌的。哦，無動金咯，夠龍嘢咯。哦，哎喲，我咧我驚。啊！欸，伊伊人真正咩哦？我的老爸母有去的咋，伊去的遐爾地方的咋，所以伊伊我老爸本捌看我看過伊潛過的咋，伊潛咩咋？伊邊跳跳跳跳跳跳跳咧嗬，咧伊就也。你無 video 啊？係咪來？你 video？哦，我 video 無啊。嗯。啊，OK，有未？有未？有有啊。了了了了，伊伊伊人就也彼個物件，彼個彼個鐵。哎呦，佢真係發動 steam 啊！Lagi 發動 steam。誒，個另外紅講。我係講。誒，hello，hello。冇啊，我冇啲個。所以，你咧，你講你咧？我是自那細漢的時就驚，淡薄驚咯，因為嗯，較濟可能啊，紅講伊人的面啊，遮凶啊，真啊咬人啊，啊，遮凶，嗯，凶哦。then then 有時伊人會本是較濟是有四支手嘛，毋是咩？哦，無啦，較濟個四支手個。啊，then 細漢的時我毋知嘛，無明白啊，按怎伊伊無像佮我人的 Buddha 抑是觀音有普通的兩兩支手爾，then 按怎個人翁講有按呢濟手？欸，觀音嘛是有遮濟手？毋是普通來啊。我當時冇你的 internet。係咯，我感覺到有垃圾物件對我對來了啦，應該是啦。大媽。你該叫個人講車車係超去。 OK，別緊別緊，maybe 我咪按掉 video，哦，maybe 我按掉 video 一對。哦，可能看到有人的數。 OK OK OK。了，嗯，了我咪是講，哦，大媽我講佢個，我問四百九，看看伊有伊有驚，個人講頂到看時，伊講伊有咧個人講的面遮凶，伊就淡薄驚。伊伊。伊個有有一陣吼，你你毋知有看過無啊？四百九，伊有兩支牙出來的。兩支牙，哈，伊伊伊啥變，伊啥變白的哦，牙，特別伊是都下跤起來的，哈，伊是都下跤起來頭頂，伊是都頭頂。哦，你成個巴黎有看到的，大擺？哦，伊伊是咖喱。哦，哈，伊是咖咖喱是你歹的咯，你歹的彼個。伊毋是歹，伊是真啊凶爾，咬人。但是伊但是特別伊是好的，伊是嗯，若是我無錯啦，應該是。這是佇巴巴里時候，咖喱去拍咧。啊，伊是 Shiva 的某的 one of the form 嘛。哈哈。若是你你有過韓國的一條路啊。有一個暗細細暗本有一個咖喱的石酒佇彼邊啊，毋是咩？搭是位啊？搭是位搭是講過搭一個？connect 去捌con 伊 connect 去伊個，你知丹絨布亞的 Maybank school 啊？哦，丹絨布亞的 Maybank，丹絨布亞的 Maybank 是啥咯？愛去 Batu Ferringhi 一條路啊？哦哦，欸，雪機頭前啦。啊，then 啊，Straits 的頭前啊，Straits 是得咯？欸，毋是毋是，這這你是講你校，你是講我係你 clinic，我係你 deaf deaf school 嚟嘅嚇。 Deaf school？臭氣人哦，臭氣人學堂。欸，依邊有臭氣人學堂。啊，他他 college，他 college。啊，是是是。打 college，打 college 你嘛是到底打 college 去去去啊？你會 turn right 了落山，到底 turn right 會嚟講啊，伊個伊個。啊。有有。哈，你這間遮出名，我是想到個靈眼講，我就想到邊哦，因為彼個是我的地區嘛，所以我逐擺有看到彼邊哈。嗯。頂到只細間呢，當然那做那做那做那大去。當今本是聖經啊。我特別頂到我是頂到一幫到呢，像豆豆講那呢。嗯。了我講聽彼邊一個故事，有一個啊，我毋知是彼一間㗎，還是到底 Batu，我未去到落別行嗰邊嘅。伊個伊有一個吉令人講，伊就到底彼邊，我未記得一個啊，唔係我唔係我唔係講是這個原因，其實講毋對。我知講一個吉令人講，用欲山的吉令人講去。伊吉令人講咧，樣就是樣講吉令人講啦，我毋知是毋是正正吉令人講，還是是實在人講嘅。伊就一粒 batu，伊倒倒粒 batu 石頭吼呐，然後樣嘛是講啊，袂卡喺卡喺破咯，了是山走彼个咧，吉令人講行去另外一位放，了樣是生伊會拍，欲拍伊破，伊 batu 拍死拍袂破的。哇，是嘅。了伊欲樣想欲想就會逼起啊個山嘛，所以是袂叮當的 batu。所以毋知是毋是見你注意看你卡里的，你講到底你當住無愛咧講的吼，你去看看伊跟人講後尾是毋是有一個 batu，一粒 batu 的，毋知是毋是彼一間的吼？我無咩記啊，你知我老啊當今。哎。所以伊彼一間，彼一間跟人講真正久咯，我細細就有咯。若是你叫當住無愛跟人講，就是講彼邊的。啊，是啊。閣有一位啊。閣閣有一個，閣有一位就是較去啦，彼個毋是當中啊啦，吼，較去彼個彼個 Paradise 毋是，是 Paradise，Fatty Spa。無敢咧去過，哈，Fatty Spa 有一間我，哈，一間我冇想著。 Fatty Spa 有兩間啊。 Fatty Spa 我想著，我知彼一間是講落山一工入邊的。但閣另外一間咧？另外一間是伊个大肥鵝雞飯的對面咯。哈，對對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 ，哈！欸，彼間大間咯，間。嗯，baru reno baru renovate 爾。哈哈哈！但頂當的時我我去我會我會過到佇國立 garden 的嘛，所以我人常常有行彼邊過，我行伊个 shortcut 啊，南面路啊。了有行過暗的邊的，去另外暗的邊的。哦。彼個大路嗰啲彼個啊白雲山彼一條路，彼一間就大間，彼一間誠久了本。你攏去的，你想著，你是住淡江文雅咩？你489？啊哈。你當住淡江文雅？我的厝人是淡江文雅。哦。當你住吉隆坡。吉隆坡。所以你對你到底淡江文雅是你欲識彼邊啊？啊，較熟啊！若是你問我別个所在，我是無按呢識啊。哦。你嘛知彼邊嘛是一間 clinic 咯，你斜斜落來山山落來，淡江文雅彼個啊，Sekolah Menengah。伊个我都無按呢識啊，嗯，伊伊是 Sekolah Menengah 啥物的？伊是叫做淡江文雅，係毋知淡江文雅 SK 淡江 SK 淡江啊，淡江多講啊，淡江文雅。淡江文雅。嗯。你伊是伊對對對面就是一間 clinic 來，政府的 clinic。 clinic 我都毋知，伊是有伊是 near 伊个漢明是毋是？無無無無無無，我彼邊無呢會，這是到底彼個吉林亞紅江，毋是 Fatty Spa 吉林亞紅江，到底彼個啊淡江文雅吉林亞紅江，corner 的。我講大 college 是大 college 你嘛是落來是嘛是斜斜落山咯，欲去 Maybank 嘅，對 Maybank 嘛對，到底左手邊有一間嘅 clinic。哦，伊個。無注意啊，未記啊。未記啊。我到路對去看，你去看，係你 clinic 我知，特別細細漢就去彼邊嘛，拔喙齒啊去彼邊去看看老君就是去彼邊嘅。嗯，OK OK。啊，吉林人講啦，sorry 去浮羅啊，毛毛菇毛毛菇對哪未？對哪啊？對哪對哪？毛毛菇，你會記？你講你厝彼邊吉林人講就得咯。一間，啊，真正一間的，佇 hospital BM hospital 後底有一間第一大間的都 BM，了巴海就是 Mega Mall Pacific 邊仔位爾，過橋落橋就是啊。哦。嗯。真正大間嘅，真正濟物件好看嘅。你看擺天來咱去啊？會使啊？去去看伊放蛇啊，OK，伊伊彼間我頭先講咧，我老爸去拜，咧看到有 cobra 的 statue 佇內面嘅，了了伊會伊啥物哦，會有影的喎，伊伊伊人坐佇塗跤的，伊人 prayer 的時候，伊啥物坐佇塗跤咧，就舉彼個彼個彼個叫咩啊？笛啊，就 whistle 按呢款的物件。哦，啦滴答滴答滴答咧。啊，啦滴啊，了了伊有放彼個彼個 bucket 咯，咧伊開出來吼，咧伊蛇有影出來的喎。哦。啊。有影有影有按款物件哈，我會記，伊有盤咧，伊伊伊蛇佇按款，哈了了啊，伊就起來了，伊徛掉啊咯，伊無開伊個 fang 開出來啊咯，嗬。了了啊，彼個彼個啊去 pray 吼，你望伊頭，伊無毒你的喎。哈，伊無毒你的喎，真的喎，伊望伊頭了 pray 咯。你伊個伊個頭毋是伊毋是按呢開邊啊，就是起風啊嘛，伊種。無喎無喎，伊予你望的喎，吼。喲，你捌望無？我我老爸望，我毋敢望。我閣會記伊個蛇是有影是烏色的，好大隻是的。嗯。啊啊啊啊！我知講人時我掠著蛇咧，舉去阿另外暗暝放哦，暗暝害人去。予伊人去哈，對，予伊人去。所以我講的這間是佇 Pacific 邊仔的，哈，伊是蛇的 statue 的，哈。哦。哈。就會使去。唔係啦，我莫看正做我驚。先。了了啊了，你爸逐擺去是佗一間啊？哈，我爸去的是逐擺一間。我我老爸真正痟佮這個尪公的物件的，所以伊轉人的本去，逐逐暝過了食飽飯，哈，伊就去了的，哈，了吉連那尪公本去。聖人 church 本去，啊，伊家了本去的，干那番那的輸了無入爾啦。哦，我尪公佮拜過了。哈，伊家了拜過了。欸，你捌聽你爸，你捌聽你爸講聖人的故事無？聖人有啥物？聖人的故事就是，because 聖人的伊的大廳，有一個。按怎講啊？古堡的嘛。啊，對對對對對，伊有一個帶一個頂頭的神父佇邊嘅。對，了了有有，毋是毋是垃圾物件啦，是講去到彼邊有。你感覺著？Spirits 到彼邊啦。欸，喂，記你共我講嘛？你共我講講，你講 Alex 啥物？看著靈靈的，是你 feel 著靈靈。對，我我 feel 著靈靈，佇紅毛君，會響佇後嘎隻嘎隻嘎隻紅毛君響掃過的來講，啊。帶帶 friend 去，了伊伊彼個伊個伊個大堂大大堂內面啊，無按呢刺激，但你爬去頭頂的時，去到 top 彼個山頭頂，伊閣一仙的啊，彼個 Mary Mother Mary 毋是啊？哦，你是講彼一個空的，還是山空的哈？無啦，伊毋是山空來，伊毋是山空來，伊是伊個 church 後尾來爬去頭頂的。了了，伊頭頂有有一尊的，上加是鐵啊，毋是鐵啦，毋知啥物啥物做的啦，伊佇生鮮的都對的，銅啊對，銅的哈。了了，伊有 fence 起來。哦，頂面呢，關入去，伊伊是伊個叫咧，伊個 Way of the Cross 伊個 station 呢，伊十幾十十二個 station，好路行行行去無相無相的嘛。了了去個去第關一個，伊伊想去個一個山頂，然後呢啦。哈哈哈哈！我會記，我會記。哈，你會記啊？咱去行嘛，下晡的時無人的，特別真正刺激的喎。是啊，我我我捌去，我捌去過，我捌去彼邊蹛過，你知道？我蹛兩三暝哈。是是啥物事？你去彼邊蹛？我的 church camp 啊，church camp。哦，church camp，當今無相了咯，當今彼邊真正。去甲真正濟厝了咯，特別特別，你捌聽你爸講按怎啊拜聖啥物咧先呢？我聽這一個人共我講過，他會告訴我。特別你爸共了本拜啊？爸爸共了本拜。我知我知，這濟這濟拜講人有去拜聖人呢，因為樣樣我會記樣舉蠟燭啊吼，樣閣成個香呢來拜，就特別舉隻蠟燭那款呢。所以人講是誠聖的咯，人共了樣好行慣啊。對，啊，個愛個有伊跤也鹽咧。啊，對對對，鹽對。哈，了個愛行去伊個食水，伊個這 left hand side 有 holy water 嘛？伊井的水嚇。啊，伊井的水我閣會記過。當今水啊，當開擺啊，嗬，擺咩？頂頂到時是頂到時也是食食食拍井。啊，了了7月30號的時，你毋知你有來無啦？伊伊哦，聖安 Feast Day。哈，伊伊古早伊閣有放彼個叫咩啊？布了大樣啊，大樣啊，叫放戲哈。呀，啊，放戲啊，個囡仔戲的誠好笑的喎。哦。啊，誠老熱哎，真的真正老熱，當然無了，當然袂使了，12點就關門啊，無 overnight 啊。哦哦，頂多誠濟誠濟人咯。幾個咩？誠幾若幾若千人去的，當然當今怎啊無人？當今毋過伊伊無接4點鐘了，咧伊閣無 entertainment，無 activity，伊是予 prayer。頂到成百單呢，頂到。哈，誠爽。了我伊拉濟吼，外口擺大濟，袂誠濟無啥拉濟，有你只大機只關關到大機。等等到底咯，嚇，等到底個了本有咯，啊，當今無了，蠟燭都壓入去。了就是予伊人壓去了，個啥物燒去了，伊都袂使四山拆了，古早哈古早拆甲規個樓梯甲了本是的嘛。哈哈對，你時下我捌人跋倒過咯，你知伊個樓梯，哈骨來辣掉個了，啊了這這，有這這彼個啊，你成個人去食啊，然後就特別吐淚啊，樓梯邊。對，邊仔梅，邊仔梅，伊毋是到大梅，哈邊仔梅對。邊仔梅了，你去去伊個去去伊另外一隻正手平淡薄，伊嘛是有一另外一空的咯，伊寫一 Mary 的 statue 就是一空的哈。到底合併啦，合併，逐擺我有去去合併有點阮。哎，無成個咱過年正過初九，彼個天公盤哈啦。無使佮恁人講。啊，無成個佮恁人講，佮了有啊，彼个物件。啊。啊，欸，這隻個對哈，這隻困了未啊？啊啊，不得嘛用。不得嘛用。困去啊！困去了啦，困去了。啊，困咗把又困去啊！你你了啊，這個咧啊，489你不得嘛用，你不得嘛用，你佮恁人講。啊！你當然你厝嗰邊個佮恁人講哦，我咧厝嗰邊。吉隆坡是我會想Batu Cave。啊，Batu Cave 佮 Mid Valley Mid Valley Mega Mall 彼邊哦。哦，Batu Cave 我知，Batu Cave 幾若線到到線的嘛啊？嗯，我無去過啊。你無去過 Batu Cave 啊？毋捌。欸，Batu Cave 佮三寶洞相無相相位哦？哇！應該是無相。三寶洞是佇怡保的嚇。三寶洞怡保啦。哇！你予我點去一下啊！啊！哦哦，我的無相。我前面上面咪個，咱毋是暗空嘛？你對來啊？你去你你這擺對來你有去 KL 哦？你無去 Batu Cave 啦？啊，來啊，來啊，去啊！啊，maybe 你去爬，你去爬樓梯。欸，當然 Batu Cave 做隻水啊，嗬！水。頂當 Batu Cave 我去是個無無呢 modern 個。嗯。 Batu Cave 是我感覺佮你講，我朋友的厝有拜有拜彼個賽爸爸啊。哈。伊做工的，伊做工是佗邊有一線伊的 statue 佗邊。伊吹伊 start 伊的彼個咯，彼個大彼個啊，Batu Cave 的。 founder 啊。哈。 founder 啊。哈。伊的名是叫做 Nadaraja，伊的彼個伊的伊的 surname。 Nadaraja。嗯。 Nadaraja。伊的伊的什麼是伊的 great grandfather？哇！伊會祖。係祖。嗯。你本是伊咯，本是伊，這我這朋友的，伊到底人教伊的時間，伊知咧看到伊的伊的有幾咧伊爸伊爸咯，伊爸就是誠教伊會 meditate 咧，會佮人 communicate 的啊。咧伊爸伊爸是哦，我頭都欲叫伊錄起來講啦。伊的爸會共人掠鬼啥物咯，養的阿媽。樣毋是樣的暗啦，樣去啊一間的暗，特別伊是啥啊，伊毋是啥物啦，特別伊是啥啊會會去鬥下手人，啥啊有一鬼啊，啥物無好事時吼，伊會去咯。伊講伊細細漢的時，逐擺看著伊放是半暝三更拍電話來下，就去啊，出去啊。哦，做啊都無感覺著咩？三，咱咱講三種的教啦，Christian 啦，啊唐人啦，唐人啦，都有掠鬼。佢連啦吼，咱誠少聽著講伊人的啥物出來掠鬼的咯，你有感覺著？嗯，啥物毋知，特別我朋友的爸有啦，特別伊毋是啥物啊。哦。特別有人掠鬼咯。嗯，真真正無無物聽著的，應該是 totally zero。是咩？嗯，我毋捌聽過講，伊人有有著犯著啊，啊，咧去掠鬼啊無？有咩？我較濟是看著是去求求啊健康。有你無去看著樣去咧，更加啱的時陣，就是頭殼會漿漿酸酸的是無啊？無喎。有啊，有啊，一幾個是掠去暗的時陣，共伊念經念經的，共伊靜咧，鈴鈴鈴鈴鈴鈴鈴呢。嗯。哦。不有。 OK。哦，我我毋捌捌聽毋捌聽過，毋捌看過本，較散久。你去問下，你今日暗看有人來來來來掠鬼了啦？白白去啦。 OK OK。啊，白白去啦，你給做 appointment 啦，你咱去邊佇國啦。伊個我驚哦。發揚光大哈，咱就按呢款做哈。啊。啊，了吉連啦吼，我共你講，有誠濟吉連啦會曉講福建話的哈，連連對。嗯。講誠正個。真正正個咯，所以你哈，咱袂使佇伊面頭前講無好無好樣，出一句出來我會曉聽，哇，你都流目流目屎共你講。伊特別我問人，咱講感覺吉連尪公無相仙無相信嚇，伊會你一一一支手的是毋是吉連尪公？但我攏講嘛。啊，是啊。對。這隻手是啥物來？捌一個。千手觀音。 Vishnu。 Vishnu 哦。我特別講是吉連尪公，我當真誠濟物件做是，是講我誠濟支手嚇，multitasking。但伊手舉物的哈？伊手是舉火的，抑是舉 weapon 的？weapon 本有火本，我是會記一支手舉花，一支手舉 shell 啊，shell 按怎講啊？福建話。啥物？含卡啊？盾盾盾卡啦，盾啊！嚇？盾啥物來？shell 啥物是盾？shell 喎，不是毋是 shell，shell 伊個啦啦啦啦的 shell。哈啦含卡啊！含卡啊！啊卡卡卡卡。 S H E L。OK OK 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 OK，哈哈。欸，舉劍咩？舉一蕊花佮一支劍嗎？啥物是劍來？劍是啊 sword。sword。哦，嗯。啊，我我予你看一項物件，啊，我去舉一項，我我去去一個 temple 了伊個當機吼，叫我講就愛舉這支物件，放佇我的厝的，我去舉你看。這毋是吉連尪公啊？吉連尪公有用的，我感覺著啦，我會記我看過。你會記下我看定？伊真正 powerful 的物件來喎。 video。啊，伊燒伊燒燒的喎。當今要燒燒過來久啊。啊啊，燒燒的，等我入落來。等下。這等陣啊，我房子的 photo 佇這邊先會到佇佗啊？Skype 啦。欸。啊。 share screen 啊？等陣啊。無，毋是佇 Skype chat。哦哦哦哦。我毋知 YouTube 會看無。會會 YouTube 會看著。啊，我 video 開哦。啊，等陣啊。無啊。OK，來。那這。哦，等陣啊，快哦，這啥物來？毛毛的。哦。這是啥這咩？嚇，就就班時做這咩？就就班這咩時陣，毋是咩？這是咩杯來啊？嚇！哈，這是白尾。哈啦。了，這個伊本來是這白，毋是這白啊！你莫試煞來啦。我笑。 Maybe 無像嘅，maybe 無像嘅，這擺你知影，你去看著煮飯的時有一支的物件，長長。一擺是一支爾的，伊是一支爾，我這有毛的，嗱，你看呢，我開予你看較大淡薄。哦，你看呢？你過來掃掃鬼下者？哈哈，掃的哈。哦。哈，伊按怎就做啊？你講。我一支，嗯，伊伊會出來風是燒燒的無？哦。伊成日滷。破伊的，你選伊的時候，哈，伊伊風是燒燒的無？哦，你當掉佇佗落？你係佇佗落嘅？啊，我的頭頂的旁邊的厝頂。這個來做咩？這個來做咩？我比如啊。啊，拍物件，看到這個伊人就愛閃。哦，但我你講我講你這邊是另外，你這邊這邊是長長，你伊本有毛毛水毛水的呢，是長長。是，伊。我想起了，伊這邊伊是無彼個掃的，伊是干焦一支物件呢，但伊是較長的兩倍，嗱，這個物件。對對對，但伊有彼個烏烏的，現在烏的線彼邊哈，伊有那是一個淡薄淡薄毛毛哈。這個物件個啦啦，規支，伊規支個咧，咧伊是很幼的，很幼的。無，伊毋是，伊做啥這邊呢？呢呢呢。這邊啦，按呢。去咯去咯。我我喵走啊，阿咪走啊，阿咪看著走啊。明明你鳥是鬼來哦，掃來走來。笑下，亂講亂講，我去笑到對色。欸，你你過來做咩？你你叫當機叫你燒掉做咩？係咩件？你當機叫你做咩？燒掉做咩事？啊，無，伊是講，報備。啥？In future 我有拄著啥物物件，啊，我也一個來趕的人咯。哦。啊，因為伊講我較用記，較用，我這個物件了。哦。伊講啥物實在你較用？毋知無？我我去一個廟拜拜了，suddenly 伊當機行過來，伊講，多久啊？這師傅，嗯，I think 3年幾啊咯。哦。哈。嗱，你要等。走開，走開，怕伊啊！看看。長死。OK 嚇，繼續。啊，你看到你叫我講愛燒佇厝咯，上加上加一個 weapon 按呢款咯。哦。嚇，了 Alex 就趁著另外一支咯，我是無相的咯。我無相識的啊。無 Alex 是國旗。哦。伊國旗，伊予 Alex 一支國旗是，I think 有。有成四五十年了，我毋知做咩事伊予 Alex。啊！有記有記閣較久。這個本，欸，因為看伊家伊這是伊家己的，哪能予你去啊？哈，對。嗯。伊是幫到安慰幫真正濟年了咧，伊講，叫我入進來。哦。了了，你捌伊的哦？當機。毋捌咧。毋捌咧。你去暗佗一間？過了拜拜爾。哦，佗一間？我我佗一間搭就是。無啦，佇 mainland 蕉魚，哦，蕉魚位，哦。嗯嗯嗯嗯嗯。哦。按呢款。你你不該講係咪本啊？一直頭寄來好咯。係咪來？你有共講物件，共講話講話，無無無無無無無，伊伊叫我過去的，欸，這裡我是去點香爾的。哦。啊，我是去點香，了了，伊師傅就叫講叫我過去去平單，啊，了就去當啊咯，啊，按呢款咯。哦。啊，了我就毋知伊噏噏啥物物件啦，我毋知伊講啦，但伊有一個 translator，伊 assistant 佇邊仔講了啊，也予我的咯。哦，歹勢甲死哦！啊，你按怎吼？吼，你毋知欲接受還是莫啊？哦，吼吼，了了，毋知愛還鐳愛予鐳，鐳哈哈哈！了哈了了了，咱包紅包，伊伊莫啊，伊莫，伊講莫，哈了了有聽著邊仔講啦，哎喲，伊講六年咯，伊人有通贏著，啊，還還無予人的，毋捌予人過。哦。了 Alex 的 function 呢，伊共 Alex 講 Alex 是一支差毋多有按呢長，按呢長的啊烏龍旗。哦。了伊的旗吼已經有予彼個香燙著真正濟燜著了，真正濟了的。哦，伊香霧予伊燜著啊，領導。哈哈，了伊是共 Alex 講，便伊拄著做啥物物件無無順利的啊，無順的時，伊叫伊舉這個 flag 去外口搖。哦，大門搖。under the sun under the sky 啦，就是講無 rooftop，你徛佇外口搖搖咧，你家己應念。哦。像啊，summon 物件按呢款。哦，我食嘅記。等陣啊，我去啊。喲，我講聽看，你使舉伊記哦。我是伊个人了嘛，所以我袂使舉，我是驚我做倒伊个物件，等陣。啊，普吉。無我學會疼著了啦。哦，你係到到啊？你用講倒呀？哇，有影是哇重的那種燒燒啊。重啊！伊是布的啊。啊哦，對，也會對，也會對，也會對。伊是布來嚇。也會對。哦，瑪麗伯伯，哦，瑪麗伯伯，啊，好啊，也者，好啊，也者。OK，感謝出來。OK，來啊。你講咩？我們呢邊白紅啥物？哦，is the 伊經啦。阿彌陀佛，阿彌陀佛。我沒聽。啊，我沒聽過啊。哎喲，水哦。哦。哇！哎喲，這隻舊的我看上個。舊，這真正舊的，真正真正舊。喲，你看伊哦呢，伊有字的喎。仔啊，會寫仔嚇，伊是寫仔柴嚇。唔知我是是叫仔。像個柴呢，啊不，啊是阿來。啊仔啊仔仔，哦柴，我仔嘅仔。我仔仔。另外一邊咧，我看另外一邊。另外一邊啊。哎呦 shit！我袂記予 YouTube 人看，等陣，sorry。我可能我家己看啦，袂記予 YouTube 人。啊，這個無看著字哦，真。我這是兩邊。誒，你邊作個聲。你邊過來，這個咱上個是伊 U N 還是 O N 做的？哦，空空的嘛。欸，兩支啊，哦，兩支毛毛菇，一支是黃色，一支是黑色。啊，對對對。然後你黑色的後尾是啥物？後尾？那麼伊個仔，伊個仔是做啲黃色的位的。嗯。啊啊。幾好笑，咱看佢眼光就欲看啊，你眼光。啊，你看下這個去。啊，我看我看，等陣我看我看，彼個仔邊個來我看，但乜 YouTube 人無看著。啦，這個是這是仔啦。特別無看著一字兩個，等於另外一邊。啊，OK，按呢看。啊，對，看著個仔這邊啊。哦，伊支啊，像電腦咧，我看伊支。電腦來，電腦來，電腦來，裝電腦來啊！來一支。啊。啊。這是較舊的。然後一個啊，另外一邊，另外一邊上面。嗱。未看著烏啊，真無看著。啊，烏烏。啊。啊，你整個整個有物件咯，毋知啥物物件啦。長長的 ribbon 一條，啊，長長的 ribbon 啊，啊，OK OK，攏繼續講，我笑到變成。OK OK OK。喲，按怎按怎按怎，成日做做賊按呢款。係啦。伊困咧啊！伊困咧，伊困咧，伊困，本來伊困咧，伊困咧，伊佇頭頂困咧，莫去做。OK，好。OK。個湯啊，繼續講啦，講格林啦，紅講了啦，按怎講。 OK，欲講格林紅講，欲講格林紅講啊咧啊，這個Thaipusam 佮佮 Deepavali。Thaipusam 咯是第一第老抓咯，Thaipusam。檳。拜車咯。啊，拜車。到底彼个 Gallop 是 Gallop Road 叫咩啊？Western Road 咧，啊？是 Western Road 啊？Waterfall 就落啊，要巴邊嘅就落是叫 Western Road。你會毛毛菇嘅記啊？毛毛菇你要巴頭前嘅路是毋是叫 Western Road？啊，對對對，啊，對對對對對。 Western Road 彼邊嘅了是冚嘅嘛，個了。Thaipusam 咪是。對對對。我毋捌去過 Thaipusam 咪咋？按怎你毋捌去過？哈，我毋捌去過啊。哦。我毋捌看過這正 Thaipusam 啊。第一旺的喎。旺啥物？城啦。這城啦，哦，我毋捌去喎。哎喲。比如講坐車、坐車、搭車的時候，所以我毋捌去的。你捌去過哦？你共我講你經驗看咱兩人捌去過哦？無。啊，你講先，啊，毋捌喎。你講先，你講先。是毋捌去過。捌，sorry。了，伊人大埔人actually 是做咩？我無明知。大埔人的意思是啥物？ OK，我問你白白紅。屠屠妖節，屠妖節啥物？伊是毋是講人共拍？屠妖節，屠妖節是屠妖就是講伊妖嘛是無好的咯。殺殺彼个啊屠啊屠殺的屠啊妖哦妖咯，屠妖節咯，即是講伊會割落來收拾彼个 demon 這是咯啊。應該是帶伊个翁公 from 在倒落去，去暗啊，還是啥物？啥物暗？咱個搞。上個，毋知啊，上上個伊帶，伊个佇檳城是 from 倒落去倒落了啊？哦，你講伊會行落伊個遊行啊？遊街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 。啊，上個佇九龍坡的時啊，到了的暗是是，到了的翁公是 from 毋知倒落去 Batu Caves 嗎？哦哦哦，一個啥，一個 headquarters 啊，到了走去無相的去 headquarters。嗯，啊啊。等我看 origin 上面，festival according to the tradition, it was supposedly created during the battles between the Asuras and the Devas。哇，也是硬啊，放到都也是坎坷。啊，聽到，聽到，聽到。誒，你你把是人講阿蘇拉應該是伊個妖怪哦。哦，有人我看我聽，我看這，哎呦，等陣別記開了，人看。啊，我在 Skype 看到 Skype。阿袂無。點點啦。 Safari。我你小楊，喲，買美啦，買美。我佇幫助伊來自啦。伊自你你照咧？無啦，自啦卡。哈哈。嗱嗱，你看這條。走開，走開，走開，走開。嗯？走開，好寶不當，走開啦，走開啦。打你！我共你講， John，哈，你貓啊，你叫伊，伊會走咩咩來，像狗啊，你看。對啊，我有影 surprise 我貓會按呢款。伊我飼伊咧一年啊嚇，伊毋捌按呢款咧，after 伊看病吼，伊變形。我共你講，哈，你伊伊我逐擺轉到厝，我予伊出去外口行，哈，了我就伊佇外口交北位，了我就入來了，因為佇外口久了嘛，我講咪咪進來。哇！伊就講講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 就入來了。痟的，我感覺來說成個狗的，你看。係啦係啦，我阿仔我我阿仔來一落來本身呢喎。哈，是啊。啊。喲，你無喎，我飼伊呢一年伊毋捌的喎，伊是今年2019年伊才變形哦。哦。做開。掉落去啊。嗯。欸，出雷予伊去看老君的啊，拍伊啊，咪掉。係啊。 OK，哈哈，繼續繼續繼續啊！大埔森啊，大埔森你去拜是怎怎哈？係，第一件就是伊穿彼个物件咯，大大个人，了伊縛甲規身軀，也佛教，伊是佛教來啦。哦。佛教，了伊就膠落共食，膠落身軀，共了了徛起來彼个物件，你看呢？讓在伊个 significance 啥物哦？做咩事著？樣是成日講成個成個你會聽是，特別樣講袂聽吼，你毋知接了。我一我叫我 form six 的我的同學吼，伊嘛是有去嘛，伊講袂聽喎，講。伊伊若是伊透了咧，伊落檔了咧。透了無？伊特別我有時有看著咯，伊嘛是有啥 scar 了，淡薄。哦。特別伊講伊樣特別，毋知按怎特別成個發射啊，就 before 的時。清，來清家己，啊，會清，了了你行花，你會記哦，行花，行花攤路，啊，啊，伊人嘛是有。你上加我人唐人會狗狗龍嘅。狗嘅哈。哪想啊？了了，你是大部分毋知伊伊嘅 significance 係咩，伊嘅意思。咱也是啊，咱逐逐打八大部分 holiday 啊，嚇。特別講到大部分是咱個部門毋知，講毋知是做咩。哦，咱咱是也伊嘅 holiday，咱愛伊 holiday。然後，等我看下，正寫咩大部分。大部分 tradition outside 呢，大部分 celebrated take place，哇，USA 冇有啊，Malaysia、South Africa、Singapore。Kavadi Attam. The Kavadi Attam is a ceremonial act of devotional sacrifice. Okay. Dance, sacrifice offering, bodily self-mortification. Okay. 即係沉沉沉咯。沉沉咯。喂，攏攏捌看過第一第一第一啥看隻刺機沉沉的是按怎款呢？拖牛車。啊，對對對，因為拖到後尾皮吼。對，第一驚，彼个我看了，哎喲，規家食成啊，愛帶出來伊 skin 按呢款。係啦係啦係啦，對。第一驚的這个。我捌看，我捌，我攏看過吊吊的。伊成個一 trick crane 按呢吊，伊成攕攕攕啊有吊吊的鋪，像個 Pinocchio 按呢款，Pinocchio。哈哈哈哈哈！啊，有有有有看過有看過。你聽你我袂曉。嗯。我看我當時就我看個女。伊人有 slaughter 本的啊，對是毋是？slaughter 變啊當啊，offering 啊。哈有哦，哈有哦哈羊。羊啊。啊。毋知喎。Devotion 是啊。咁啊，你講 sacrifice 嗎？有嗎？無是 sacrifice 是你用你家己 pain，你才你家己疼。哦。啊，成日講會你成日你身軀會疼，你過來 offer 然後呢做疼。The Devas were unable to resist the onslaught of the Asura forces. In despair, they approached Shiva and entreated to give them an able leader under whose heroic leadership they might obtain victory over the Asuras. They surrendered themselves and prayed to Shiva. Shiva granted their request by creating the mighty warrior Skanda out of his own power or Achintya Shakti. He once assumed leadership of the celestial forces, inspired them, and defeated the Asura forces. And to that's why Asura 就咪是伊會無好，伊會妖啦。Recognize the day that became a festival Thaipusam. According to Skanda Puranam, the legend of Murugan and the Tirupugal, which are divine verses on Murugan, adhere to Shaivam principle. Murugan is the embodiment of Shiva's light and wisdom, and devotees pray to him to overcome the obstacles they face. 哦，所以 Thaipusam 就是講成伊會做開過關啊，啥物啥物拜海，啥物事啊，伊會你你去拜 Shiva 咧，伊伊會兜較手你過。哦，過運。啊，就是 evil。Okay。He is the divine vanquisher of evil，所以拍個了無好的物件。The motive of Thaipusam festival is to pray to God to receive His grace so that bad traits are destroyed. 啊，福建話是咁樣，你 Thaipusam 是你去啊加拜彼個靈巖公的，是學用彼個靈巖公來來洗洗下清彼個無好的物件。啊，清無好的力個了。你你啊，一個有，個有咗，你牙咧牙啥物？也也毋知，你無搓 coconut 啦，係咩意思啦？coconut 啊，那好，significance of coconut。不，有伊我嗰時伊人大部分伊人穿的 sari。你會穿 sari 啊？紗，無無伊人的 sari 真正媠，閣伊人的頭毛白彼个花，真的花，真正芳的，彼个 jasmine 的花。嗯。媠哦，哎喲。閣閣閣閣畫彼个。係咪啊？啊，henna henna 啊。啊哈哈哈，henna tattoo 哈，手嘅啊。嗯，媠。喲，按怎麼被 fine 去哈？按怎嚇，就你就你你你你拍戲水空啦，咱甲拍你鼻孔空，一會使拎一條線去。啊，樣誠水的。哦，沒是免的嘅，沒使我去叫你叫你啊，你到印度咪看過？夾的啊？哈哈，夾的。夾一個夾去你頭，一個跳到你頭頂面，個夾來整。哇，水咯！跳起去啊！欸，我愛我愛哦，或者咱去愛哦，咱咱 dress up 我欲穿 sari。三時隻水嗬，穿 sari。係咯係咯，咱個夠慣嗬。哈，喲，咱落人啊！會使，欸，我無毛，我袂。不要緊，來使買嘅，買是買嘅頭毛嘅。哦，嘅立起去嗬。哈，立起去誒。立 idea 嗬。立嘅頭。特別無夠惡喎。不要緊嘛，咱北方人，北方嘅個人，嘛是無無那惡咯。哦，我啦，我啦，你加去我就加佢都去。啊，咱買穿鞋啊，無穿鞋啦。係咪無穿鞋？有無穿鞋嘛？啥物都無穿鞋啦。有穿咧，像 sandal 嘅嘛。無啦。嚇，無穿鞋啷啷啦，無穿鞋，咧伊人伊人穿啷啷，了個人姐姐。嚇，個人啊，個人姐姐咧，嚇對。嗯，因為是搞到你水水嘅 sari。個係咯。誒，你腹肚一紮出來咧，我把油。有毛，我係個有毛喎，一條毛。我哋 shape 條繩。哎呀，特別特別 make up 哦，目睛目白白毛特別目較粗的無。啊，伊人的目睭尾真正翹的。哈哈哈。嗯。欸，目睭我欲做 drag 啊，嗬，Indian 的 drag。我去找我個另外朋友叫我共教我整。嗯。OK，好。 OK，個迪巴大富森，個迪巴巴利。啊。啊。迪巴巴利伊人有過去拜年無？迪巴巴利的是。 Open house 啊？啦。拜年。啊，上個番仔海來也是對去巴里甘榜拜年啊，then 迪巴巴利。迪巴巴利我知講樣是有彼個呢，有有放炮。哦。點火、點燈、有燈。燈。呀！欸，伊人無早起嘛去去望的吼，伊個望按怎的哈？清明啊！哦，個另外望啊！哦，按怎的哈？本是上加我共唐人燒用火啊，還是啥物？燒去啊！哦，啊燒燒燒啊！燒了放去倒落身軀，很多水啊，就講呢。我記得恁大人是到底咧講是叫叫 Ganges River，啊，唔得是第一講。印度講獨獨掉是。燒燒燒咧滷落去。哈哈，一燒咧放落去講的嘛，伊伊死人。哈哈。真垃圾。這邊嘅毋知按怎啦，這邊我毋知啊。啊咯，我我咯邊頂嘅有吉連仔望咩？但我應該是有啦，吉連仔望才無。特別我毋知是 Hinduism 還是啥物啦，我毋知到一個人會教啦。你你伊有清明嘅哦？應毋知哦，我都未問我朋友嘛。係咯，你看啊，咱咱對伊人嘅交做啊 zero 嘅啦。係啦。該該偏心爾，咱。咱無交吉連仔朋友。啊，你就愛揣了。嗯。我問我問我朋友。嗯。會嗬，其實伊人清明嗬，你是毋是佇巴巴里嘅時，伊人有轉去望 prayer 嘅無咧？啊。真學使，特別嗬，你樣有呢，還是就是講樣樣成個是，樣嗬成個是小英喺度厝呢。嗯。樣無，because 樣成個是無，樣若是講咯，是講是 Hinduism 是有相信彼個嘛，嗬啊。啊 reincarnation 的嘛對。嗯。啊哈。那面是無淘淘淘汰。啊，淘汰那個有去成個伊望睇到有啊？我毋知喎，咱該是咯，人。係咯，咱啊。你請來曉講嘅話，會會會個另外會聽眾起來講講。啊，你叫我叫我講聽，我做這 episode 就是我這這物件毋知。然後你聽人就是當伊魚仔就夾打嘅就，哎喲毋是，攏講毋對，係咧佛兜度人來講咯。不驚你嘅。啊，啊，不驚不驚啊。 OK，小弟啊，小弟啊，有咱無物件講講個點半鐘咱個嘢，但係咱講個厝羅嘛，講個你紅講機器咧，我白機。哎喲，個這邊個，這這邊咧白毛誒，白毛。啊，OK，咁我先白杯啦，嚇白杯。這邊咁啊正生活特別嘅邊呢，就是怎麼聽到毛毛菇啊，那個489個走去了啊，都買用。啊，當然講這邊生啊，了若是講攏欲講，係咪叫人講嘅故事咧，或者攏知，彼欲共阮通知，共阮講嘅時，咱叫人講那麼多個個細個。OK，拜，下禮拜再見。拜。拜拜。了個有等下我背過，這邊頂一禮拜攏無聽著的，無聽著頂一禮拜，所以就這邊聽。了這邊的是等下 subscribe 的時，伊就啊有新的 show 時就共你講，若是等你整咧講有有做現條錄音時，會通知共你講。拜拜。拜拜。拜。我咧嚇。